안녕하세요, 방글입니다용. 아잉 설자기 않는 하인 니가 더 바보야. 뿜뿜 스테이크 가서 밥 먹고 영원랜드 가서 놀자. 다들 동의? 설아, 내가 그래도 저번에 썼잖아. 그럼 거기로 정하는 거다? 진짜 신나게 놀자고. 응? 아, 그렇구나. 근데 우리가 내일 도는 거 좀 오래 준비한 건데. 그래서 나중에 같이 놀러 가자. 아, 뭐 그래. 그럼 은유야, 7만원 정도는 들고 와주고 난 넉넉하게 12만원 가져갈게. 뭔가 찝찝하단 말이지. 와, 말도 띠꺼운 거 봐. 그럼 내일 만나자. 놀고 온 후. 안녕하세요, 방금입니다. 오늘 기분이 너무 좀 그러네요. 비공개로 돌려놓을게요. 아, 그니까 어떻게 돈을 안 가져오냐? 초능력 상점 문 열었다. 나 들렸다 올게. 속마음 읽는 능력 있으면 걔 속마음 보고 싶은데. 안녕하세요. 초능력 상점 알바생 윤지예요. 오랜만에 열어서 첫 손님은 무료로 속마음 읽는 능력을 드린답니다. 네, 주문 외울게요. 귀염뽀짝 귀염뽀짝 방긋방긋. 이제 보일 겁니다. 목적 없으시면 나가면 됩니다. 안녕히 가세요. 다음 손님은 언제 오시려나? 갔다 왔소. 능력 얻었다는. 뭐야, 쟤 속마음 왜 저래? 어쩐지 찝찝하더라니. 내 쪽은 정확해. 그럼 복수를 시작하지. 아, 나는 좀 별로였는데 누구 때문에. 야, 어디서 또 돈을 뜯으려고. 우리가 아무 말 안 하니까 만만해 보였나봐. 나 속마음 읽어. 이제 좀 상황 파악이 되니? 쌤하고 네 부모님께 다 말했고 돈 안 갚으면 유튜브로도 저격 신고 실태 반박 다 할 거야. 다들 나와주시고 속으로 욕하지 마. 쌤 텅이다. 얘들랑 부모님하고 쌤 불러준 거 고맙고 덕분에 복수 성공. 댓글 쓸 틈 안 주면서 시간 끔 빠빠.